ప్రైజ్ ది లార్డ్. ప్రభు అయిన యేసుక్రీస్తు నామంలో మీ అందరికీ ప్రత్యేకమైన శుభములు. ఈరోజు దేవుడిచ్చు వాగ్దానము పరిశుద్ధ గ్రంథంలో నుండి 73వ సంకీర్తన 25వ వచనము. ఆకాశమందు నీవు తప్ప నాకెవరున్నారు? నీవు నాకుండగా లోకములోనిది ఏదియూ నాకక్కరలేదు. From the Holy Bible, Psalm 73, 25th verse. Whom have I in heaven but you? I desire you more than anything on earth. జార్జ్ వాషింగ్టన్ 1732వ సంవత్సరంలో ఫిబ్రవరి 22వ తారీఖున జన్మించిన ఈయన డిసెంబర్ 14, 1799వ సంవత్సరంలో చనిపోయెను. ఈయన అమెరికా దేశమునకు ప్రెసిడెంట్గా 8 సంవత్సరములు పరిపాలించెను. గాని నేడు మనకున్న వసతులు, ఆడంబరములు, వాహనములు ఆ దినములలో లేవు. ఆయన ఎన్నడూ టూత్ పేస్ట్తో పండ్లు తోముకోలేదు, రేజర్తో గడ్డం గీసుకోలేదు, కిరోసిన్ లైట్ కూడా చూడలేదు. ఆ రోజులలో క్రికెట్, బేస్బాల్ ఆటలు అసలే లేవు. గొప్ప గొప్ప సంగీత వాయిద్యాలు కూడా లేవు. ఒకసారి మనం చరిత్రను చూసినట్లయితే మొదటి టైప్ రైటర్ 1840వ సంవత్సరంలో కనిపెట్టారు. మొట్టమొదట టెలిఫోన్ 1876వ సంవత్సరంలో, మొట్టమొదట టెలిగ్రామ్ 1844వ సంవత్సరంలో, అగ్గిపెట్టెను 1827వ సంవత్సరంలో. అంటే జార్జ్ వాషింగ్టన్ అమెరికన్ ప్రెసిడెంట్ అయిన ఈయన ఇవి వస్తువులు ఏవి కూడా అనుభవించలేదు, చూడలేదు. ఆటోమొబైల్ కానీ సినిమాలు కానీ లేవు. అంతేకాదు యాస్పిరిన్ మాత్రలు కూడా లేవు, తలనొప్పి కూడా లేదు. దినాల్లో మనం గమనించినట్లయితే సాధారణ మనిషి కూడా సమస్తముని అనుభవిస్తున్నాడు, వాడుకుంటున్నాడు. మనము చాలా ఆధునికమైన ప్రపంచంలో జీవిస్తున్నాం. మనిషి అనేకమైన విషయములను కనిపెట్టాడు. సగటు మనిషి సమస్తాన్ని అనుభవిస్తున్నాడు. మనం ఎంత ఆధునికముగా ముందుకు వెళ్తున్నామో అన్ని ఆధునికమైన అనారోగ్యముని ఎదుర్కొంటున్నాము. అంటే అనారోగ్యాన్ని కూడా మనమే సంపాదించుకుంటున్నాము. మన డబ్బుతో పాటు అనారోగ్యాన్ని కూడా మనం సంపాదించుకుంటున్నాము. ఇప్పుడే పుట్టిన బిడ్డ మొదలుకొని మరో క్షణములో ఈ భూమిని విడిచిపెట్టి వెళ్ళే వ్యక్తి వరకు అందరూ కూడా మనము హాస్పిటల్లో వారిని చూస్తున్నాము. 5000 సంవత్సరాల క్రితమే ఈ యొక్క పరిశుద్ధ గ్రంథములో దేవుడు మానవ జాతికి లేక ఆధునిక మానవునికి ఏది అవసరమో, ఏది అవసరము లేదో, ఏ విధంగా జీవించాలో సమస్తము కూడా మనకు అనుకూలముగా మనకు అవసరమైన విషయాలను ఆయన కూర్చి ఉన్నాడు. దాంట్లో నుండి ఒక మాటను ఇప్పుడు మనం చూద్దాము. లూకా సువార్త 12వ అధ్యాయము 15వ వచనము. మరియు ఆయన వారితో, మీరు ఏ విధమైన లోభమునకు ఎడమియక జాగ్రత్త పడుడి. ఒకని కలిమి విస్తరించుట వాని జీవమునకు మూలము కాదనెను. అలాగునే మార్కు సువార్త 8వ అధ్యాయము 36వ వచనము. ఒకడు సర్వలోకమును సంపాదించుకుని తన ప్రాణమును పోగొట్టునుట వానికి ఏమి ప్రయోజనము? మనుష్యుడు తన ప్రాణమునకు ప్రతిగా ఏమి ఇయ్యగలును? ఈ లోకములో మనకి ఎన్ని ఉన్నా క్రీస్తు లేనిచో సున్నా. అందుకే చక్కని పాట రాయబడింది కదా, నీకు మేడున్నా మెద్దున్నా యేసు లేకపోతే సున్నా. కాబట్టి మనము క్రీస్తుని కలిగి ఉండకుండా ఈ లోకంలో ఎంత ఎక్కువ వస్తువులు కలిగినప్పటికీ నిజమైన సమాధానము, శాంతి, నెమ్మది మనము అనుభవించలేము. సంతృష్టి సహితమైన దైవభక్తి గొప్ప లాభ సాధనమై ఉన్నది అని తిమోతికి రాసిన మొదటి పత్రిక 6వ అధ్యాయంలో 6వ వచనంలో మనం చూడగలము. కాబట్టి ఈ లోక సంపాదనను, ఈ లోక ఆధునిక వస్తు వాహనాలను, ఇల్లు వాకిలను సంపాదించటంలో నిమగ్నమై ప్రయాసముతో జీవిత దినములను గడుపుచు మన జీవిత గమ్యమైన ప్రభువును మరిచిన వారమై మనము ఉండక, నీవు నాకుండగా ఈ లోకములోనిది ఏదీ నాకు అక్కర్లేదు అని భక్తుని వలె మనము కూడా దేవుని స్తుతించిన ఎడల మనము సమస్తమును కలిగి ఉంటాము. సమస్త ఆరోగ్యమును, సకల వైభోగమును, ఆయుష్
నిరీక్షను మనం కలిగి ఉంటాము. పరిశుద్ధ గ్రంథంలో సెలవిచ్చినట్లు సంతృష్టి సహితమైన దైవభక్తి గొప్ప లాభ సాధనమై ఉన్నది. మనము సంతోషముతో దేవుణ్ణి సేవించిన ఎడల, ఆయన్ను ప్రేమించిన ఎడల, ఆయన్ను స్తుతించిన ఎడల గొప్ప లాభము పొందుకుంటాము. అతి మిక్కిలిగా మమ్మల్ని ప్రేమించే మా మంచి యేసయ్య, నీకు వందనాలు. ప్రతిదినము నీ నూతన వాత్సల్యత మా పక్షాన చూపిస్తున్న దేవా, నీకు వందనాలు. అవును ప్రభువా, ఆకాశమందు నీవు తప్ప నాకెవరున్నారు? నీవు నాకుండగా లోకములోనిది ఏదీ నాకు అక్కర్లేదు. అటువంటి మనసును నాకు దయచేయండి. నేను ఎప్పుడైతే ప్రభువా నిన్ను పొందుకుంటానో, ప్రభువా ఎప్పుడైతే నీవు నా మనసంతా నిండి ఉంటావో, నా జీవితం అంతా నీవు ఉంటావో ప్రభువా, నా జీవితంలో సమస్త సుఖశాంతులను, సమాధానమును నేను పొందుకుంటాను. ఈ ఉదయము ప్రభువా ఈ వాక్యమును పొందుకున్న వారిని, ఈ ప్రార్థనలో ఏకీభవించిన వారందరినీ దీవించి ఆశీర్వదించండి. వారిని, వారి కుటుంబాన్ని, వారు కలిగి ఉన్న వాటిని కూడా ఆశీర్వదించండి ప్రభువా. ఇదిగో యేసయ్య, ఈ దినమున జన్మదినము, వివాహమును, నూతన శుభకార్యములను, నూతన గృహంలో ప్రవేశిస్తున్న వారిని, నూతన వ్యాపారం మొదలు పెడుతున్న వారిని, గర్భఫలము దయచేసిన వారిని, గర్భఫలము కొరకు ప్రార్థన చేస్తున్న వారిని, ఉద్యోగాల నిమిత్తం ప్రార్థన చేస్తున్న వారిని, సుదీర్ఘ ప్రాంతంలోకి ప్రయాణమై వెళ్తున్న వారిని అందరినీ కూడా దీవించి ఆశీర్వదించండి ప్రభువా. లోకమును ఆశించిన వారిని, లోక ఆశలను ఆశించిన వారిని ఇదిగో ప్రభువా మేము చూస్తూ ఉన్నాము తండ్రి. గాలి చేత చెదరగొట్టబడిన పొట్టు వలె వారి యొక్క పరిస్థితి ఉన్నది. అటువంటి ఒక పరిస్థితి మాకు వద్దు ప్రభువా, నీకు వందనాలు తండ్రి. నీ బిడ్డలందరినీ కూడా దీవించి ఆశీర్వదించండి. నీ యొద్దకు ప్రభువా ఏ బిడ్డ ఏ అవసరతముతో వచ్చినా ప్రతి అవసరమును తీర్చి వారికి సమాధానపరచువాడవే నువ్వు ఉన్నావు తండ్రి, నీకు వందనాలు. ఇదిగో ప్రభువా మరొకమారు నన్ను, నా కుటుంబాన్ని, ఈ యొక్క వాక్య పరిచయ ద్వారా ఆస్వాదించబడిన ప్రతి కుటుంబాన్ని, ప్రతి బిడ్డని పేరు పేరున దీవించి ఆస్వాదించి వారు ప్రతి విజ్ఞాపనను వారి సరిహద్దులో సమాధానమును కలుగజేయమని త్వరలో రానే ఉన్న నజరేయుడైన యేసుక్రీస్తు నామంలో అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్.